갔다 왔어? 뭉치 보고 왔어. 인사했어? 응. 머리 하게? 아 이거 다 먹었어 소나무 새끼. 약걸. 무서워서 나한테. 아니 왜? 진짜 오늘 왔어. 저날로 줬네. 안주글에서 2시간 정도 재워놔야 하기 때문에 이물질 있다가 있다. 그럼 꼬리. 무릎이 야자 뜯어먹고. 야야야. 저 죽은 거야. 괜찮아. 뭐야? 엄마 산 것도 노였는데. 다시 한번 확인. 똥이 잘했나? 뭐 또? 귀여워. 똥 묻히는 거야? 그만해. 들어와. 뭐하는데? 점프. 갑자기